บายดีพี่น้อง สวัสดีค่ะ พี่น้องจ๋า มื้อนี้ก็มาพบพ้อกับช่องสาวตุ๊ก Channel อีกแล้วเด้อ พี่น้องจ๋า มื้อนี้พี่น้องอาจจะแปลกใจเนาะพี่น้องเนาะ กับการเปิดคลิปของสาวตุ๊กเนาะพี่น้องเนาะ ว่ามีอิหยังที่ขาดหายไปบ่เนาะพี่น้องเนาะ นั่นก็คือชื่อของบ่าวดอนเนาะพี่น้องเนาะ คือสาวตุ๊กกับบ่าวดอนน่ะ ได้ปรึกษากันเนาะพี่น้องเนาะ ว่าเอาชื่อของบ่าวดอนน่ะออกเนาะพี่น้องเนาะ ให้เหลือแต่ชื่อของสาวตุ๊กผู้เดียวเนาะพี่น้องเนาะ เพราะว่าทางบ่าวดอนเองเพิ่นก็บ่มีเวลามาอัดคลิปนำสาวตุ๊กเนาะพี่น้องเนาะ เดี๋ยวพ่อแม่พี่น้องจะแปลกใจเนาะพี่น้องว่าเป็นหยังมีชื่อสองชื่อ แต่ว่าส่วนมากมีแต่คนเดียวมาอัดคลิปหรือมาทำคลิปเนาะพี่น้องเนาะ คือเหตุผลน่ะก็คือทางบ่าวดอนบ่มีเวลามาอัดคลิปนำสาวตุ๊กเนาะพี่น้องเนาะ สาวตุ๊กก็เลยปรึกษากันเนาะพี่น้องว่าเอาชื่อของบ่าวดอนน่ะ ออกไปดีกว่าเนาะพี่น้องเนาะ ก็จะเป็นประมาณนี้แหละพี่น้องเนาะ มื้อนี้ก็คือเก่าคือเดิมหั้นแหละพี่น้อง ก็มาพ้อกันอยู่ที่เฮือนคือเก่าเนาะพี่น้องเนาะ มื้อนี้ก็อากาศอยู่ที่บ้านของสาวตุ๊กก็เย็นเนาะพี่น้องเนาะ แต่บ่ค่อยเย็นปานใดเนาะพี่น้องเนาะ พออยู่ได้แบบสบายๆ เนาะพี่น้องเนาะ บ่ฮู้ว่าใกล้จะหมดฤดูหนาวแล้วหรือเปล่าเนาะพี่น้องเนาะ ก็บ่แน่ใจคือกันพี่น้อง ก็คือต้องคอยเบิ่งกันไปเนาะพี่น้องเนาะ ว่าจะหมดหนาวมื้อใดเนาะพี่น้องเนาะ แต่ว่าปีที่แล้วนี่หนาวดนเติบอยู่เด้พี่น้องเอ้ย แต่ว่ามาเบิ่งกันไปว่าพี่น้องว่าปีนี้น่ะ จะหมดหนาวในเดือนใดเนาะพี่น้องเนาะ มาพี่น้อง มามื้อนี้สาวตุ๊กกะมีเรื่องราวดีๆ คือเก่านั่นแหละพี่น้อง เรื่องราวของน้องธิดาลาวศรีวิไล ดาราตัวน้อยของเฮาคือเก่าคือเดิมเนาะพี่น้องเนาะ คือมื้อนี้เองสาวตุ๊กเองกะได้ไปหาข่าวคราวของน้องตามปกติคือเก่าทุกมื้อหั้นแหละพี่น้อง และมื้อนี้ก็ไปเห็นคลิปคลิปหนึ่งเนาะพี่น้องเนาะ ที่ทางครอบครัวศรีวิไลน่ะ ได้เอาคลิปที่พาครอบครัวน่ะไปไหว้ไอ้สถานที่ที่มีพญานาคเนาะพี่น้องเนาะ ซึ่งสถานที่ก็สวยๆ พี่น้องเอ้ย สาวตุ๊กเห็นแล้วสาวตุ๊กก็แบบว่ามักเนาะพี่น้องเนาะ สาวตุ๊กเป็นคนหนึ่งเนาะพี่น้องที่มัก แล้วก็ชื่นชอบในพญานาคเนาะพี่น้องเนาะ คือแบบว่าที่ผ่านมาตั้งแต่ตอนยังน้อยๆ พี่น้อง สาวตุ๊กน่ะมักเบิ่งละครเกี่ยวกับพญานาคเนาะพี่น้องเนาะ จนฮอดทุกมื้อนี้แหละพี่น้อง ถ้าหากว่าละครใดที่มีเกี่ยวกับพญานาค สาวตุ๊กมักเบิ่ง แล้วก็เบิ่งจนตั้งแต่ต้นจนจบเนาะพี่น้องเนาะ คือตอนที่สาวตุ๊กอยู่ที่ประเทศไทยพี่น้อง สาวตุ๊กขึ้นมาจากทำงานเมื่อยๆ เนาะพี่น้องเนาะ มานั่งแต่งงานเหมาเนาะพี่น้องเนาะ ก็จะมักเปิดคลิปของพญานาค คือคลิปที่อันเขาเจ้าเล่าเรื่องไอ้คำชะโนดนะพี่น้อง สาวตุ๊กมักฟังเนาะพี่น้องเนาะ มักฟัง ฟังตั้งแต่ต้นจนจบเนาะพี่น้องเนาะ สาวตุ๊กน่ะเป็นคนหนึ่งที่มักฟังเรื่องพญานาคเนาะพี่น้องเนาะ แล้วก็มาคลิปนี้พี่น้อง ที่สาวตุ๊กเห็นคลิปที่ทางครอบครัวนะเพิ่นพาครอบครัวแล้วก็พาน้องๆ นะไปเที่ยวอยู่ที่วัดพญานาคเนาะพี่น้องเนาะ สาวตุ๊กเห็นแล้วสาวตุ๊กก็มัก แล้วก็แบบว่าสาวตุ๊กเชื่อนะพี่น้องว่าพญานาคเป็นสิ่งที่ศักดิ์สิทธิ์เนาะพี่น้องเนาะ เป็นสิ่งที่ศักดิ์สิทธิ์ที่หลายๆ คนเทิดทูนบูชาเนาะพี่น้องเนาะ เพราะว่าขนาดอยู่แถววัดนะพี่น้อง ส่วนมากนี่มีพญานาคเด้พี่น้อง มีพญานาคตั้งอยู่หน้าโบสถ์เนาะพี่น้องเนาะ เพื่อให้ผู้ที่มักทำบุญน่ะเข้าไปกราบไหว้บูชาเนาะพี่น้องเนาะ ที่วัดของสาวตุ๊กก็มีพี่น้อง พญานาคเนาะ ตั้งอยู่หน้าโบสถ์เลยเนาะพี่น้องเนาะ ซึ่งเป็นเอกลักษณ์ของแต่ละวัดนะพี่น้อง สาวตุ๊กแบบว่าเชื่อได้เลยว่า ไอ้แต่ละวัดน่ะมีพญานาคเนาะพี่น้องเนาะ มีพญานาคให้ทางประชาชนกราบไหว้บูชาเนาะพี่น้องเนาะ มาพี่น้อง เว้าหลายอย่าห่างพี่น้องเอ้ย เดี๋ยวเราไปชมคลิปนี้นำกันเนาะพี่น้องเนาะ เป็นคลิปที่ทางครอบครัวศรีวิไลนะพาน้องๆ แล้วก็พาครอบครัวไปกราบไหว้บูชาเนาะพี่น้องเนาะ ไปพี่น้อง เดี๋ยวเราไปชมคลิปนำกันเด้อ มีเงินทอง เงินทองหาได้แบบนี้นั่นแหละ มีเงินมีทอง มีโชค มีลาภ มีความร่ำรวย สวัสดีครับพี่น้องครับ ตอนนี้อยู่ที่วังพญานาคครับ อยู่ที่จังหวัดนครนายก วัดอะไรนะ จังหวัดนครนายก ชื่อวัดอะไรนะ วัดมณีวงศ์ครับ วัดมณีวงศ์เนาะพี่น้อง ชื่อวัดมณีวงศ์ พาน้องธิดาลาวเข้ามาที่ วัดมณีวงศ์ วัดมณีวงศ์นะครับ เพื่อมาขอพร อย่าไปจับนะ พญานาคกัดเขานั่น โอ้ งามอีหลีอะ งามคักอีหลีอะพี่น้องเอ้ย อ่ะ พี่น้องเบิ่งเด้อครับ ใส่ โอ้ นี่บ่ โอ้ ห้าเศียร นี่ไงลูก หนูไหว้สิลูก เนี่ย โอ้ มา พ่อถือให้ เอา หนูพูดถึงบ่อยมากเลย ตั้งแต่ตอนหนูเด็กๆ เลย พูดถึงปู่อนันตนาคราช อ้าว คุณยายรุ่นถอยมา อนันตนาคราช ไหว้ ไหว้เลยลูก นี่ไง ใช่ครับ โอ้โห ปู่อนันตนาคราช ที่พี่บังกรจะพูดถึงตลอดตั้งแต่จำความได้ครับ ตั้งแต่เว้าเป็น ตั้งแต่เพิ่นเว้าเป็นมาครับ เพิ่นสิไหว้ เพิ่นสิเว้าถึงตลอด แต่ว่าไม่รู้จักเลยว่าปู่อนันตนาคราชเป็นลักษณะท่าทางแบบไหนครับ แต่เมื่อก่อนที่เว้าถึงตลอดครับ สวยจริงๆ ปล่อยที่ดารามาคนเดียวนี่ โอ้โห เป็นยังไงบ้างครับ สวยไหม สวยครับวะ โอ้ งามไหม สวยคักพี่น้อง โอ้โห การประดับประดาสวยงามพี่น้องเอ้ย โอ้ มีตั้งแต่เพชรนิลจินดา อันนี้วังเงินวังทองครับพี่น้องครับ พี่ฝ้ายเป็นไงบ้างลูก งามปะ ที่ทำถึงมากเลยครับ ทำได้สวยมากเลย ทำได้สวยมากเลยครับ อ๋อ โอ้ ไผบ่ได้เบิ่งถือว่าหมู่เจ้าบุญบ่ถึงนะนี่ ไผบ่ได้เบิ่ง โอ้ เป็นจั่งใดพี่น้อง พอได้เห็นไปนำกันแหละเนาะพี่น้องเนาะ โอ้ยพี่น้อง แบบว่า การประดับประดาของเพิ่นพี่น้อง มีตั้งแต่เพชรนิลจินดาเนาะพี่น้องเนาะ วังพญานาค ว่ามีทรัพย์หลายเนาะพี่น้องเนาะ ทางครอบครัวเพิ่นได้โพสต์ลงเนาะพี่น้องเนาะ โอ้ยพี่น้อง เป็นสถานที่ที่น่าไปแฮงพี่น้องเอ้ย วัดมณีวงศ์เนาะพี่น้องเนาะ เป็นครั้งแรกที่สาวตุ๊กเคยได้เห็นเนาะพี่น้องเนาะ และเป็นครั้งแรกที่สาวตุ๊กน่ะเคยได้เห็น คืออยู่ในคลิปของพ่อครูเนาะพี่น้องเนาะ แบบว่างามพี่น้อง งาม งามพี่น้องเอ้ย เพิ่นได้ประดับประดาออกมานี่ โอ้ยพี่น้อง อลังการอีกแล้วพี่น้อง นี่แหละพี่น้อง ประเทศไทยเนาะพี่น้องเนาะ สถานที่ท่องเที่ยวของเพิ่นนี่ยังมีอีกหลากหลายสถานที่เลยเนาะพี่น้องเนาะ แต่ละสถานที่น่าไปน่าเที่ยวทั้งนั้นพี่น้อง ดึงดูดนักท่องเที่ยวได้ โอ้ย ดีสุดๆ เลยพี่น้องเอ้ย การพัฒนาของเพิ่นบ่หยุดนิ่งอีหลีพี่น้อง นี่เป็นครั้งแรกที่สาวตุ๊กได้เห็นเนาะพี่น้องเนาะ แล้วก็เห็นในคลิปของพ่อครูศรีวิไลแหละพี่น้อง สาวตุ๊กก็มีบุญอีหลีพี่น้อง มีบุญที่ได้มาเห็นคลิปนี้เนาะพี่น้องเนาะ เป็นครั้งแรกอีหลีพี่น้อง แล้วก็ทางพ่อครูศรีวิไลก็พาทางครอบครัว พาน้องๆ เนาะพี่น้องเนาะ ไปกราบไหว้บูชา ไปขอพรจากพ่อปู่อนันตนาคราชเนาะพี่น้องเนาะ พาครอบครัวไปขอพร สาวตุ๊กเชื่อได้เลยว่าไปขอพรครั้งนี้จะเฮ็ดให้ชีวิตของครอบครัวของพ่อครูศรีวิไลเจริญก้าวหน้าเนาะพี่น้องเนาะ คิดสิ่งใดปรารถนาสิ่งใดสมหวังทุกสิ่งอย่างเนาะพี่น้องเนาะ โดยเฉพาะน้องธิดาลาวพี่น้อง การได้ไปรับพรครั้งนี้ ยิ่งจะเฮ็ดให้น้องน่ะ มีความก้าวหน้าขึ้นไปเรื่อยๆ เนาะพี่น้องเนาะ มาร่วมกับการพัฒนาตัวเองของน้องธิดาลาวเนาะพี่น้องเนาะ เพราะว่าการพัฒนาของน้องธิดาลาวก็มีทางพ่อครูศรีวิไลคอยหนุนหลังคอยซัพพอร์ตเนาะพี่น้องเนาะ สาวตุ๊กเชื่อได้เลยว่าน้องน่ะจะไปไกลกว่านี้อย่างแน่นอนเนาะพี่น้องเนาะ โดยเฉพาะครั้งนี้พี่น้องไปขอพรจากพ่อปู่อนันตนาคราช เป็นพญานาคเนาะพี่น้องเนาะ เป็นพญานาคที่ศาสนาพุทธเนาะพี่น้องเนาะ ศาสนาพุทธกราบไหว้บูชาเนาะพี่น้องเนาะ สาวตุ๊กเชื่อได้เลยว่าการไปครั้งนี้จะเฮ็ดให้ชีวิตครอบครัวของพ่อครูศรีวิไลเจริญก้าวหน้าราบรื่นในการงานทุกสิ่งทุกอย่างเนาะพี่น้องเนาะ โอเคพี่น้อง เฮาก็เช่นเก่าเช่นเดิมนั่นแหละพี่น้อง เฮาก็คอยติดตามผลงานของน้องธิดาลาว ผลงานของครอบครัวศรีวิไลกันต่อไปเนาะพี่น้องเนาะ คอยเป็นกำลังใจให้ครอบครัวศรีวิไลและน้องธิดาลาวกันไปเรื่อยๆ แบบนี้เนาะพี่น้องเนาะ โอเคพี่น้อง สำหรับคลิปนี้สาวตุ๊กก็จะขอจบลงเท่านี้ก่อนเนาะพี่น้องเนาะ ฝากให้พี่น้องช่วยกดไลค์กดแชร์กดติดตามให้ช่องสาวตุ๊กแชนแนลแหน่เด้อ สบายดี สวัสดีค่ะ